އާދެ، ފިލްމްތައް އަޅުގަނޑުމެން ބަލަން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ދާކަން މީ އެންމެންވެސް ގަބޫލު ކުރާނެ ހަގީގަތެއް. އެހެންނަމަވެސް ހިތަށް އަރަނީ އެއްބައި ނޫންބާއޭ ފިލްމްތައް ބަލަން އާންމުގޮތެއް ގޮސް މި އުޅެނީ. މިޒޫ ދެން އެއީ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ފިލްމް ހަދާ ފަރާތްތަކުގެ ބުރަ މަސައްކަތުން ބަދަލު ކޮށްލެވޭނެ ކަމެކޭ. އިނގޭތޯ ފިލްމް ބަލަން ދާ ފަރާތްތައް ބަދަލު ކޮށްލުން. މިސާލަކަށް ހަގީގަތަށް ބަލާ ކަމަށް ވަންޏާ ފިލްމް ބަލަން މި ދަނީ ގާތްގަނޑަކަށް އެއް އޯޑިއެންސެކޭ އަޅުގަނޑު މި ދައްކާ ވާހަކައެކޭ. އެހެން ނޫންތޯ؟ އާދެ. ދެން އޯޑިއެންސް ހަމަ މި އެއް އޯޑިއެންސެކޭ ދަންނަވާލާ އަޅުގަނޑު މި ފުއްދާލެވޭކަށެއް ނެތް. އެކަމަކު މީ އެއް ނޫން ކަންނޭނގެ މިކަން އޮންނަންވާނެ ގޮތަކީ. އޯޑިއެންސް ކޮންމެސް ވަރަކަށް ބަދަލު ކޮށްލެވޭތޯ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. މިކަންތައް ހަމަ އެންމެ ފުރިހަމަ ގޮތެއްގަ ކުރެވޭނެ ނޫނީ މިކަމާ ދޭތެރޭ އެންމެ ބޮޑަށް ވިސްނަވާ މިކަމަށް އަމަލީ ފިޔަވަޅެއް އެޅުއްވޭނެ ފަރާތްތަކަކީ ޔަގީނުވެސް ފިލްމް މި ދާއިރާގަ މި ހަރަކާތްތެރިވާ ފަރާތްތައް، ޕްރޮޑިއުސަރުން، ޑައިރެކްޓަރުން، އެކްޓަރުން މި މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތެއް ކުރެއްވޭނެ ބޭފުޅުންނަކީ. މިޒޫ ދެން އަޅުގަނޑު ޕްރޮގްރާމްގަ ވަރަށް މަސައްކަތް ކުރަން ތަފާތު ގޮތްގޮތަށް ތަފާތު މައުލޫމާތުތައް ގެނެސްދޭން. އެހެން ފިލްމީ މައުލޫމާތުގެ ތެރެއިން ހާއްސަ ގޮތަކަށް ރިޕޯޓެއް ސިފައިގަ އަޅުގަނޑުމެން މިހާރު ގެނެސް ނުދޭތާ ދުވަސްކޮޅެއް ވެސް ވެއްޖެ ކަންނޭނގެ. އެހެން މިކަހަލަ ގޮތަކަށް ރިޕޯޓެއްގެ ސިފައިގަ ފިލްމީ މައުލޫމާތުތައް ހިމަނާލަން ގެނެސްދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އާދެ، ވަރަށް ޚާއްޞަ މައުލޫމާތުތަކެއް، ތަފާތު މައުލޫމާތުތަކެއް ގެނެސްދޭ މި ރިޕޯޓް މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް. ދިވެހި ފިލްމީ ދާއިރާއިން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭ ފިލްމްތަކުގެ ވައްތަރުތަކަށް ބަލާލަމާ ހިނގާ. ދިވެހި ސިނަމާގެ ދިގު ތާރީޚްގަ މާ ގިނަ ތަފާތު ވައްތަރުތަކުގެ ފިލްމްތަކެއް ބެލުންތެރިންނާ ބައްދަލުކޮށްފައެއް ނުވޭ. އިންސާނަކު ޖިންނިއަކާ ލޯބިވެގެން ނުވަތަ ޖިންނިއަކު އިންސާނަކު ދެކެ އިންތިހާޔަށް ލޯބިވެގެން އުޅޭ ފިލްމްތަކަކީ ދިވެހި ބެލުންތެރިންނަށް އެންމެ ކަމުދާ ވައްތަރުގެ ފިލްމްތައް. އެއަށްފަހު ދެން ރުއިމުގެ މަންޒަރުތައް ގިނަ ލޯބީގެ އަސަރުގަދަ ފިލްމްތަކާ، އާއިލާ ތެރޭގަ ޖެހޭ މައްސަލަތައް، ހަމައެކަނި ލޯބީގެ މައްސަލަތަކާ ފައިސާޔަށް ދަހިވެތިވެގެން އުޅޭ ބަޔަކު ކުރާ ކަމެއް ދައްކުވައިދޭ ފިލްމްތަކަކީ ވެސް ދިވެހި އޯޑިއެންސާ ރައްޓެހި ރަހަތައް. އާންމުކޮށް ބަލަންޏާ ދިވެހި ފިލްމު އުފައްދަމުން މިއަންނަ ގޮތަށް ބަލާލާއިރު، ވަރަށް ތަފާތު ވާހަކަތައް ދޭތެރެއިން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް އިނގޭތޯ. އެކަމަކު މިހާރު ޖިންނި ވާހަކަ ފެށީންސުރެ ހަތަރު، މި ފަތިސަނދުރާ އެކީގަ ދެން މުޅިން އަޅުގަނޑުމެންނަށް މި ފެންނަ ބިރުވެރި ފިލްމުތައް ގިނަ އިނގޭތޯ. ދެން ހަމަ ދޭތެރެއަކުން ލޯބި ވާހަކަތަކުން އުފައްދަފާނެ. ދެން މި އަނެއް ތަފާތު އެއްޗެއް އަޅުގަނޑަށް ހީވަނީ މިހާރު ރާއްޖޭގަ ބައިވަރު މައުލޫތައް އެބަހުރި ކަންނޭނގެ ދިވެހިންނަށް ހަމަ ކަމުދާ ކަހަލަ ބައިވަރު މައުލޫތައް އިނގޭތޯ ހެދިދާނެ. ދެން އޭގަ ބައެއް މި ޒުވާން ފިލްމު އުފެދުންތެރި އެ ވާހަކަ ލިޔުންތެރިން އެބަ އޭތި ހަދާ އިނގޭތޯ. ދެން ހަމައެކަނި މި ބިރުވެރި ފިލްމުތަކަށް ނޫނީ ލޯބި ތިނެސްކަން ފިލްމުތައް ހަމަ އެ މައުލޫ ހިމެނޭ ގޮތަށްވެސް ވަރަށް ތަފާތުކޮށް މައްސަލަތައް ހުށައެޅިދާނެ މި ވާހަކަތަކެއް އެބަހުއްޓޭ. އޭތި އަޅުގަނޑު ހީވަނީ މުޅި އަޅުގަނޑުމެންނަށް އަދި އަޅުގަނޑުމެން ބަލަން ޖެހޭ ތަންކޮޅެއް އެބައޮތް. މީގަ ވަރަށް ބޮޑު އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޒުވާނުންތަކެއް އެބައުޅޭ އިނގޭތޯ. ޒުވާނުންގެ އޯޑިއެންސް އެބަ އެއްގޮތަށް. އެހެން އެ އޯޑިއެންސް އަޅުގަނޑު އަތްލާނީ ކިހިނެއްތޯ؟ ފިރިހެނުން އޯޑިއެންސް އަޅުގަނޑު އަތްލާނީ ކިހިނެއްތޯ؟ އެބަ އަތް ނުލާ އެއްޗެހި މާ ކޮމާޝަލީ ވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އަތް ނުލެވޭ ހުރި ދާއިރާތަކަށް އަތްލެވޭނެ ޓޮޕިކްތަކެއް ނަގައިގެން އެ ފިލްމުތަކެއް ހެދުން އެ އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު ކަމަކަށް ވެދާނެ. ހަގީގަތުގަ މީ ދިވެހި ސިނަމާގެ ފެންވަރު. މީ ކުޑަ ބަޖެޓްތަކުން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވޭ ކަހަލަ ފިލްމްތައް. ދިވެހި ފިލްމީ ދާއިރާއަކީ އެއްވެސް އިރެއްގަ ޕްރޮފެޝަނަލް ފިލްމް މޭކިންގެ ސިފަތައް މާ ބޮޑަކަށް ވަދެފައިވާ ދާއިރާއެއް ނޫން. އެހެންކަމުން ދިވެހި ބެލުންތެރިންނާ އަބަދުވެސް ބައްދަލުކުރަނީ ދިވެހި ސިނަމާގެ އެންމެ ރަނގަޅު އުފެއްދުންތަކެއް ނޫން. އޯޑިއެންސްގަ ގިނައީ އަވަށްޓެރި އިންޑިއާގެ މެލޯޑްރެމެޓިކް ފިލްމްތަކާ ޑްރާމާތަކަށް އެއްގޯސްވެފައިވާ ބެލުންތެރިން. އެންމެ މަތީ ފަންތީގަ ފިލްމް އުފެއްދުމުގެ މަސައްކަތް ކުރާ ފަރާތްތައް ކަމަށްވާ ހުޅަނގުގެ ފިލްމްތަކަށް ލޯބިކުރާ ދިވެހިން، ދިވެހިންގެ އަމިއްލަ ފިލްމްތައް ބަލަން ވަންނަ މިންވަރު މާ ބޮޑަށް ވެސް ދަށް. މީ ހަގީގަތެއްތޯ ބެލުމަށް ދިރާސާއަކަށް ދާކަށް ވެސް ނުޖެހޭ. ދިވެހި ސިނަމާ އެދެވޭ މިންވަރަކަށް ކުރި ނޭރުމުގެ ފަހަތުގަ ބެލުންތެރިންނާ ފިލްމީ ދާއިރާގެ މީހުން ވެސް އެއްވަރަކަށް ހިއްސާވޭ ދެންނެވުމަކީ ވަކި ބަޔަކަށް ބުނެވޭ ބުރަބަހެއް ކަމަކަށް ދެކިގެން ނުވާނެ. ދިވެހި ސިނަމާގެ ތާރީޚަށް ބަލާއިރު، މިހާތަނަށް ނުކުތް އެންމެ ތަފާތު ފިލްމަކަށް ނޫރެން މޫވީސްގެ ލޫދިފާ ވާނެކަން ޔަގީން. މީ ރިއަލް ފިލްމް މޭކިންގެ ހަގީގީ ކުލަވަރު ނުވަތަ ފަންނުވެރިކަން ދިވެހި އޯޑިއެންސާ ހިއްސާކޮށްލި ފިލްމެއް. ފިލްމަށް އާދައިގެހެން ފިލްމްތަކަށް ލިބޭ ކަހަލަ ތަރުހީބެއް އޯޑިއެންސުން ނުލިބުނު. މައްސަލަޔަކަށްވީ ބޮލީވުޑްގެ ރެސިޕީއަށް އުފައްދާފައިވާ ފިލްމަކަށް އެ ފިލްމް ނުވުން. މީ ބޮޑު މައްސަލައެއް. ބޮލީވުޑްގެ ތައްގަނޑަށް ފިލްމް އުފެއްދުމަކީ ދިވެހި ފިލްމީ ދާއިރާ މިއަދު މިއޮތް ހާލަތަށް ވެއްޓުމުގެ މައިގަނޑު އެއް އަސްލު. މީގަ އޯޑިއެންސެއް ބަދަލު ވާނީ އެ ހަދާ ޕްރޮޑަކްޓް ތަފާތު ވެގެން. މިހާތަނަށް ރާއްޖެ ގިނައިން ހެދިފަ ހުރީ މި ލޯބީގެ ވާހަކަތަކަށް ނޫނީ ބިރުވެރި ވާހަކަތަކަށް ބިނާކޮށް ފިލްމްތައް ހެދިފަ ހުރީ. އެހެންވެއްޖެ ކަމުގަ ވަންޏާ ކުރިއަށް އޮތްތާގަ މި މުޖްތަމަޢު ތެރޭގަ މި ހިނގާ ކަންތައްތައް، މި ކަންތައްތަކަށް ބިނާވެ ފިލްމްތައް ނިކުންނަން އެބަ ޖެހޭ. ނިކުމެގެން މި ބަލާ ބަޔަކު ބަދަލުވާނީ، އޯޑިއެންސެއް ބަދަލުވާނީ. މިސާލަކަށް އެކްޝަން ފިލްމެއް ނެތް، ކޮމެޑީ ފިލްމެއް ނެތް. ދެން ކޮންމެ ފިލްމެއްގަވެސް އެބަ އުޅޭ ކޮމެޑީ ކެރެކްޓަރެއް. އެ އަދި ކޮމެޑީ ފިލްމަކަށް އެހާ ހިސާބުން އޭތި ވެގެނެއް ނުދޭ. މިސާލަކަށް ހަމަ އުފަލުން ހީހީ ހަލާކުވެގެން ނިކުންނަން ބޭނުންވާ މީހުން ތިބޭނެ. ތިއޭޓަރަކުން. ގޮސް ކޮންމެ ފަހަރަކު ރޯން ބޭނުން ނުވާ މީހުން ތިބޭނެ. އެކަމަ އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ ފިލްމް ހަދާ ފަރާތްތަކުން އެބަ ޖެހޭ މި ބުނާ އޭންގަލުން ވިސްނާގެން މިސާލަކަށް ބަދަލު ކުރަން ބޭނުން ކަމުގަ ވަންޏާ. އަދި ކޮންމެ ބަދަލު ކުރާކަށް ވެސް ނުޖެހޭ. އެކަން ބަދަލު ކުރަން ބޭނުން ކަމުގަ ވަންޏާ މި ބުނާ އޭރިއާތަކަށް ވިސްނާގެން އެ ބަދަލުތަކެއް ގެންނަންޏާ ގެންނަން އެބަ ޖެހޭ. މިއަދު މި ސޮސައިޓީ ތެރޭގަ މީހުން ބަލަން ބޭނުން ވަނީ ކޯޗެއްތޯ؟ ފުރަތަމަ އޮޅުން ފިލުވުން ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ކޯޗަކަށްތޯ މީހުން ބޮޑަށް ދާން ބޭނުން ވަނީ؟ ލޯބީގެ ފިލްމު ހަދާ ހަދާ މިހާރު ގޮސް ވަކި ޕެޓާނަކަށް އޯޑިއެންސް ބަދަލުވީ އިރު، އެމީހުންނަށް އިތުރު އެއްޗެއް ދިނީމަ ކިހިނެއްތޯ ވަނީ؟ ކޮބާތޯ އަންނަ ތަފާތަކީ؟ އޭގެން މި ކުރިޔަށް އޮތްތާގަ މި ސޮސައިޓީއަށް ކުރާނެ ފައިދާތޯ ނޫނީ، އަނެއް ފިލްމް އިންޑަސްޓްރީ ދާނީ ދަށަށްތޯ؟ މިވެސް ބަލާލަން ޖެހޭ އެއްޗެއް. އެކަމް އަޅުން ހީވާ ގޮތުގަ މި ސޮސައިޓީގެ ރިފްލެކްޝަން ފެންނަން ފެށުމަކީ، ފިލްމްތަކުން ފެންނަން ފެށުމަކީ އެއީ ވަރަށް ބޮޑު ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ މުޅި ސޮސައިޓީއަށް އޯވަރޯލްކޮށް. މިސާލަކަށް ބައެއްކަހަލަ ފިލްމްތަކަކީ ހަމަ މިހާރު މަޑުމަޑުން އެބަ ނިކުމޭ މި ބުނާ ތަފާތުތައް ހުންނަ އެއްޗިހި. އެކަމަކު އެ އެއްޗިހި އެބަ ޖެހޭ ކަންނޭނގެ އެއަށްވުރެ ތަންކޮޅެއް މި ވައިޑް ގޮތަކަށް މާކެޓް ކުރެވި، މީހުންނާ ހިސާބަށް އެއީ ކޯޗެއްކަން އެނގި މި ހުރިހާ ކަމެއްވާން. އެގޮތުން ކަންނޭނގެ މި އޯޑިއެންސް ބަދަލު ކުރެވޭނީ. ބޮލީވުޑަށް ކުރުގޮތަކަށް ބަލާލަމާ ހިނގާ. ބޮލީވުޑްގެ ތާރީޚްގަ ބައިނަލްއަޤްވާމީ ފެންވަރުގެ އެވޯޑްތަކެއް ލިބުނު ފިލްމެއް އެބައޮތްބާ؟ އިންޑިއާގެ ފިލްމެއް ބައިނަލްއަޤްވާމީ ފެންވަރުގެ އެވޯޑް ހަފްލާއެއްގަ ވާދަކޮށްފައިވާނަމަ، އެ ފިލްމެއްގެ ފަހަތުގަ އާއްމުކޮށް ތިބެނީ އިންޑިއާއިން ބޭރުގެ ފަންނުވެރިން. ބޮލީވުޑް މެލޮޑްރަމެޓިކް ޑްރާމާއެއްގެ ތެރެއަށް ގެއްލި ހަލާކުވެފަ ވަނިކޮށް، އިނގިރޭސި ވިލާތުގެ ޑައިރެކްޓަރ ޑެނީ ބޮޔެލް މުމްބާއީގެ ސްލަމްގެ ވާހަކަ ސްލަމްޑޯގް މިލިއަނާ ގޮތުގަ ބޮޑު ސްކްރީނަށް ގެނެސް އެވޯޑްތަކެއް ގެންދިއުމަކީވެސް ބޮލީވުޑް ރިއަލް ފިލްމް މޭކިންއަށް ފައްކާ ނުވާކަން ސާބިތުކޮށްދިން ކަމެއް. ބޮލީވުޑަކީވެސް އަސްލު ކްރިއޭޓިވިޓީ ކުރިއަށް ނެރެގެން ފިލްމް އުފެއްދުމުގެ ބަދަލުގަ ފައިސާއަށް އިސްކަން ދީގެން ފިލްމް އުފައްދާ އިންޑަސްޓްރީއެއް. ދުނިޔޭގެ އެހެން ތަންތަނުގަ ފިލްމްތަކުން މިލިއަން ޑޮލަރު، ބިލިއަން ޑޮލަރު ނަގަނީ ކްރިއޭޓިވިޓީގެ ބޭނުންކޮށްގެން. އެކްޓް ކުރަން ނޭނގޭ، އެކަމަކު ރީތި އެކްޓަރުންތަކެއް ލައިގެނެއް ނޫން. އެހެން ނަމަވެސް، ފަހަކަށް އައިސް ބޮލީވުޑްގެ މިސްރާބް މިހާރު މަޑުމަޑުން ބަދަލުވަމުން އަންނަކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ފިލްމް އޯޑިއަންސް މި ބަދަލު ކުރަން ބަލާ ކަމުގަ ވަންޏާ މީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެއީ އޯޑިއަންސް، ރާއްޖޭގެ އޯޑިއަންސަށް ބަލާ، ރާއްޖޭގެ އޯޑިއަންސް މި އިންނަނީ އެމީހުންގެ އާންމު ތަސައްވުރު ވަރަށް ބޮޑަށް ބަދަލުކޮށްލާފަ މި އިންނަނީ ކާރި ހިސާބުން މި ބޮލީވުޑް ކަހަލަ ފިލްމުތައް ބަލާފަ ހުރީމަ. އެހެންވީމަ މި ވާގޮތަކީ އޭގެ ސަބަބުން އާންމު ފިކުރުގެ ތެރޭގަ މި އިންނަނީ ފިލްމެއްގެ ވެއްޖެ ކަމުގަ ވަންޏާ ހުންނަން ޖެހޭނީ މި ކަހަލަ ބޮލީވުޑްގަ މި ހުންނަ ކަހަލަ ސިފަތަކެކޭ. އެކަމު ހަގީގަތުގަ ފިލްމެއްގަ ހުންނާކަށް ނުޖެހޭ ކޮންމެހެން އެ ސިފަތަކެއް. އެގޮތަށް އަޅުގަނޑުމެން ދަސްވެފަ މިހިރީ. އެހެންވީމަ އާންމުކޮށް ބުނާ ކަމުގަ ވަންޏާ މި ތަސައްވުރު ބަދަލުކުރަން ބޭނުން ކަމުގަ ވަންޏާ އެބަ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ފިލްމީ ދާއިރާ ކޮބާކަން ތިމަންމެން ބޭނުންވާ ކަހަލަ ފިލްމުތަކަކީ ވެސް ބަލަން. އެހެންވީމަ ފިލްމެއް ބަލަން މީހުން މި ދަނީ ވަރަށް ގިނަ ކަންތައްތަކެއް ހޯދަން، އެންޓަޓެއިންމަންޓް ހޯދަން، އޭގެ އިތުރުން މޮޅު ކަމެއް، އެއްޗެއް ބަލާލަން ނޫނީ މުޖުތަމަޢު ހުރި ކަންތައްތަކެއް ބަލާލަން. އެހެން ކަމަށް ވަންޏާމު ރާއްޖޭގެ ކަލްޗާއާ ނޫނީ ސަގާފަތާ ގުޅޭ ގޮތަށް ކަންތައްތަކެއް ގެނެސްދޭން އެބަ ބަލަން ޖެހޭ. ދެން މީގެ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ބެލިދާނެ މިހާރު ޕްރޮޑިއުސަރ ލެވެލް ނުވަތަ ފިލްމު މޭކަރުންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ. ހަގީގަތުގަ މިހާރު ކެޕިޓަލިސްޓް ތިއަރީތައް ވެސް ބުނާ ގޮތުން ވެއްޖެ ކަމުގަ ވަންޏާ މި މީހުންނަށް ކުރެވޭނެ އެންމެ ބޮޑު އެއްކަމަކީ އެއީ މިހާރު ވެސް މި އޯޑިއަންސްގެ މައިންޑުގަ މި އިންނަ ތަސައްވުރަކީ ވެސް އެއީ ފިލްމު ހެދި މީހުން ގެނެސްދިން އެއްޗެއް. އެހެންވީމަ ހަމަ އެމީހުންނަށް ގެނެވިދާނެ މިއަށްވުރެ ރަނގަޅަށް އަދި ދިވެހިރާއްޖޭގެ ސަގާފަތާ ގުޅޭ ގޮތަށް ދިވެހިންގެ ތެރޭގަ ހުރި އާދަކާދަތައް މިއަށްވުރެ ރަނގަޅަށް ގެނެވޭނެ ކަންތައްތަކެއް. އެއީ އެމީހުންގެ އަތްމަތީގަ މި ބާރު އޮތީ. އެހެންވެ ބާރު އޮންނަ އިރުގަ އެ ބާރާ ގުޅޭ ގޮތުން ބޭނުންވާ އައިޑިއޮލޮޖީސްތަކަކާ ދައްކަންޖެހޭ ކަންތައްތަކެއް ދައްކައިގެން މި އޯޑިއަންސް ބަދަލުވާނީ. އެ ފަހަކަށް އައިސް ނުކުންނަން ފެށި ފިލްމުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި އޯޑިއަންސް ބަދަލު ވެދާނެކަން. އެހެންވީމަ ވަރަށް ބޮޑު ރޯލެއް ކުޅެވިދާނެ ފިލްމީ ދާއިރާގަ ހަރަކާތްތެރިވާ ފިލްމު އުފައްދާ މީހުންނާ އޭގެ އިތުރުން ފިލްމީ ދާއިރާގަ މަސައްކަތްކުރާ މޮޅެތި އެކްޓަރުންނާ އަދި އެ މީސްމީހުންނަށް. އެމީހުން މިހާރު ފިލްމީ ދާއިރާގަ މި ބާރު މި އޮތީ އެމީހުން އަތްމަތީގަ. ދެން ސަރުކާރުގެ މުއައްސަސާތަކުން ނުވަތަ ފިލްމީ ދާއިރާ ތަރައްގީ ކުރަން ތިބި މީހުންނަށް ވެސް މި ބުނާހެން ދިވެހިންނަށް ކަމުދަނީ ކޯއްޗެއްތޯ ބަލާފަ އެމީހުންގެ ދިވެހިންގެ ވައްޓަފާޅިއަށް ކަމުދާ ގޮތަށް ފިލްމު ހަދައިފިޔާ މިއަށްވުރެ ރަނގަޅަށް ހިނގާނެކަން އެއީ ޔަގީން ކަމެއް މިހާރު މި ފެންނަ ކުލަވަރުތަކުން. ދިވެހި ފިލްމީ ދާއިރާގަ ހިނގަނީ ބޮލީވުޑްގެ ލޭ. ރާއްޖޭގަ ވެސް ފިލްމެއް މޮޅުވެ ތަފާތުވަނީ ނުވަތަ މަޝްހޫރުވަނީ ރީތި އެކްޓަރުންނާއެކު ރީތި ލަވަތަކެއް ގެނެސްދޭ ފިލްމަކަށް ފިލްމްވުމުން. މީ ބަދަލުކުރަން ޖެހިފައިވާ ކަމެއް. މިކަން ބަދަލުކުރެވޭނީ ދިވެހި ފިލްމް ބަލަން ތިބި މީހުން އަދި ފިލްމް އުފައްދަން ތިބި މީހުންގެ އެއްބާރުލުން ވެސް ލިބިގެން. ކޮޕީ ކުރަން ބޭނުންވިޔަސް، ދަސްކުރަން ބޭނުންވިޔަސް، އެންމެ ފައިދާ ކުރާނީ ދަސްކުރަން ބޭނުންވާ ކަމެއް އެންމެ މޮޅަށް ކުރާ ބަޔަކު އުފައްދާ އެއްޗެހިތަކެއް ކޮޕީކޮށްގެން ނުވަތަ ދިރާސާކޮށްގެން ކަމާ މެދަކު ސުވާލެއް ވެސް ނުއުފެދޭ. ނަމަވެސް ދިވެހި އޯޑިއަންސާ ފިލްމް އުފައްދާ ގިނަ މީހުން އަދިވެސް ބޭނުންވަނީ ބޮލީވުޑްގެ ތައްގަނޑު. ފިލްމް އުފައްދާ މީހުންގެ މައްސަލަޔަކީ މާލީ ގޮތުން ގެއްލުން ވެދާނެތީ ބިރުގަތުން. ރިއަލް ފިލްމް މޭކިންއަށް ތަބާވުމުގެ ބަދަލުގަ ހަމައެކަނި ފައިސާއަށް އިސްކަންދީގެން ފިލްމް އުފެއްދުން. އޯޑިއެންސްގެ މައްސަލަޔަކީ ތަފާތު އުފެއްދުންތަކަށް މަރްހަބާ ނުކިޔުން. އަބަދު އެއްވައްތަރުގެ ފިލްމްތަކެއް ބެލުނަސް ޝަކުވާ ނުކުރުން. ކަމު ނުދާ ފިލްމެއްގެ ކަމު ނުދާ ވާހަކަ ދައްކަން ބޭނުން ނުވުން. ބަދަލު ކުރެވޭނީ ކެރިގެން.